ޝަހާދަތުގެ ދެކަލިމަ ކިޔުމަށްފަހު މީހަކު ކުރާ ޢަމަލެއްގެ ސަބަބުން އޭނާ ދީނުން ބޭރުވެގެން ހިނގާދާނެތޯ؟ ސިޙުރުވެރިން ތައުބާވުމަށްފަހުވެސް އެމީހުންގެ މައްޗަށް ޙައްދު ޤާއިމް ކުރެވެނީ ކީއްވެގެންތޯ؟ ދީނުގެ ޝިޢާރަކަށް ބަދު ބަހެއް ރައްދުކުރުމަކީ ކިހާވަރެއްގެ ނުރައްކާތެރިކަމެއްތޯ؟ އިސްލާމްކަން ގެއްލޭ ކަންތައްތަކަކީ ކޮބާކަން އުނގެނި ދަސްކުރަމާތޯ؟